Brahma Samam Bhavati Brahma Samam
ज्ञानी विश्वानावेव सिन्धन्दुरिदात्यग्निः वामग्निवर्णां तपसा ज्वलन्तीं वैरोदतीं कर्मफलेषु जुष्टा दुर्गां देवी वये श्रीर्मा देवी जुषदां सोऽस्मितां स्थितां पद्मवह्नान्तामिह बह्वये श्रियन्द्रां प्रभासायजसा ज्वलं देवं श्रियं लोके देवदुष्टामुदारां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे तपसोधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः फलानि तपसानुदन्तु मायान्तरायाश्च वाह्या अलक्ष्मी उपैतुमान् देव सख कीर्तिश्च मणिना सह दुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे ईश्वरीं सर्वभूतानां तामिह बह्वये श्रियं मनसः काममागोतिं भाजः सत्यमधीमहि यूनां रूपमन्नस्य मयि श्रीश्रयतायजः मेन प्रजा भूता मयि सम्भव गर्दमा स्निग्धानि चिक्रीतव समे गृहे देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनी सूर्यां हिरण्मयीं लक्ष्मीं ज्ञातवेदो मम आद्रायः करणी यष्टिं पिङ्गला चन्द्रां हिरण्मयीं लक्ष्मीं ज्ञातवेदो ममावहः महावह जातवेदो लक्ष्मी मनवगामिनी यस्यां हिरण्यं विभूतं गावो दास्योऽश्वानं विन्देयं पुरुषारहम् नमस्ते रुद्रमन्यवभृतो दिषवे नमः अस्तु धन्वने बाहुभ्यामुदते नमः यादयिषु शिवतमा शिवं बभूवते धनुः शिवाश रव्या यादपतया नारुद्रमृणया याते रुद्र शिवा तनोदगौरापापकाशिनी यानस्तनुभाषन्तमया गिरिषन्ताभिजागशीः यामिषङ्गिरिषन्तहस्ते ष्यस्तवे गिरिक्रतान् गुरुमाहिगुंसे पुरुषं जगत् शिवे नवदसाग्रिशाच्छावदामसि नः सर्वमिज्जगद यक्ष्मगुंसुमन असत् जवोचदधि भक्ता प्रथमो दैव्योऽभिषगो हरीयश्च सर्वाञ्जं भयन् सर्वा
यातु शुश्रुताः सहस्रशो वैकागुम्हे सर्पतिनीलग्रीवो विलोहितः गोप अदृशन्नदृशन्नदहार्यः विश्वा भूतानि स दृष्टो मृणयातिनः अस्तु नीलग्रीवाय सहस्राक्षाय मेधुषे शल्यानां मुखा शिवो न सुमना भवन्धनः कपर्तिनो विशल्यो बाणमागुम् उताशन्नस्येशव आभृरस्य निषङ्गतिः शेतिर्मेढष्टमहस्ते बभूव ते धनः विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नाददाय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां नव धन्वने हे धन्वन हेतिरस्मान् वृणक्तु विश्वदः यैषधिस्तवारे अस्मन्निधे हितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः हिरण्यबाहवे श्रीमते पथीनायति त्रिहीमते पतये पतये नमः नमो नमः वृषाय वृषाय विव्याधिने व्याधिनेन्नानां इति व्याधिने नानां पतये पतये नमः हरिकेशायोपवीतिने हरिकेशायेति हरि केशायावीतिने पुष्टानावीतिनयुक्तुपवीतिने पुष्टानां पतये पतये नमः नमो नमः नमो भवस्यास्य हेत्यै हेत्यै जगता पतये वृक्षाणां वृक्षाणां
పదయే నమః నమః మంత్రిణే వాణిజాయ వాణిజాయ కక్షాణాం పతయే శివాయ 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 శివాయ
ஆயுஸ்தேஜோதாபி சாம்ராஜ்யம் போஜ்யம் ஸ்வராஜ்யம் ரிஹாஜ்யம் பரமேஷ்டிகம் ராஜ்யம் மகாராஜ்யமாதிபத்யம் சந்தனசியஸ்து சமஸ்தமங்களாய வந்தோம் நித்யசேஷ்டு உத்தமங்களாய சுந்தரியாமி நமஸ்கரோமி நம பார்வதி ராஜராஜாய மகாராஜாய நமஃ ஓம் தத் பிரம்மாய ஓம் தத் மாய ஓம் தத் ஆத்மாய ஓம் தத் சத்யம் ஓம் தத் சர்வம் ஓம் தத் புருஷோத்தமாய ீரஸ்யப்பரஸ்வமேஸ்வரோக்கம்சுவர்ணதிவியமந்திரோஷ்பிரன்சுவர்ப்பயாமி ஈசானஸ்வரவிஜானாமீஸ்வரஸ்வரபூதானாம் ப்ரஹ்மாதிபதிப்ரஹ்மணோதிபதிப்ரஹ்மாதிபோபேஹஸ்து ஆத்மதக்ஷிணஸ்காராந்தமத்மயாமி அபரசிவாவதார நேடு சக்தி பிரதானமைனட்டுவண்டி ஆராதன திருஷ்டிக்கு பூர்வமந்து ஒகே ஒக்க வஸ்துவுனதி தானினி பிரம்மசப்தம் சேத்தேமோ ஞானுடு வர்ணிஸ்துனாரு தானிக்கு ஆ பிரம்மா அனே பேரு రావడానికి కారణం అది ఉపరి వ్యాపించింది వ్యాప్తి చెందేది బ్రహ్మ అంటే ఒక ప్రారంభ దశలో నిర్గుణమైన వస్తువును చెప్తూ కూడా భవిష్యత్తు గుణరూపంలో ఏ విధంగా విస్తరించబోతుందో సూచన చేసి ఆ నామం దానికి పెట్టారు అంతకన్నా వేరే దాన్ని పెట్టడానికి ఒక పేరు పెట్టడానికి దాన్ని వర్ణించడానికి సాధ్యమయ్యే వస్తువు కాకపోవడం చేత
తదుపరి అది ఏది ఏ విధంగా పరిణమిస్తుందో ఆ వర్ణనే దానికి పేరుగా పెట్టారు. అది నిర్గుణమే కానీ దాని యందు ఇత పూర్వం అనేక మార్లు సృష్టి చేయబడి ఉపసంహారం కూడా చేయబడి ఉండడం చేత ఆయా బ్రహ్మాండములలో ఉపసంహారం చేయబడిన జీవుల యొక్క సమస్త జీవకోటి యొక్క స్మృతి ఒకనొక స్మృతి ఇమిడి ఉండడం చేత ఆ స్మృతి ఆ వస్తున్న నిద్ర అవస్థను చెంది నిద్రించి ఉపసంహృతమై ఉన్నది. అది ఏ విధంగా మనం అంతా నిద్రలోంచి మనకు తెలియకుండా తెలివిలోకి వస్తున్నామో అది తను తాను పెరుగుపరుచుకొని తెలివిలోకి రావడం చేత సృష్టికి కారణం ప్రారంభమైంది. అది పరశివతత్వం అనేది మొదటి దానికి పేరు పెడితే సదాశివతత్వం అనేది రెండో దానికి పేరు పెట్టారు. అది సృష్టి యొక్క భవిష్యత్తుని జరగబోయేటువంటి సృష్టి యొక్క కామన కలిగి ఉంది కాబట్టి దానినే కామేశ్వరి కామేశ్వర మధురంగా మంత్రశాస్త్రం వర్ణించింది. ఒకటి రెండు అయింది, ద్వంద్వమైంది, కానీ అవినాభావం ఒకటి లేకుండా రెండోది ఉండడానికి వీలు లేదు. అందుకని కామేశ్వరి కామేశ్వర మిథునం అని దానికి పేరు పెట్టారు. అది రెండవ బ్రహ్మ కాగా మూడవ బ్రహ్మ అయినటువంటి శ్రీ మహావిష్ణువు కేవల శుద్ధ జ్ఞానం అంతరంగము కలిగి మాయాశబలిత బ్రహ్మస్వరూపం తాను తనపై ఆరోపణ చేసుకొని తనను జ్ఞానంతో కానీ అజ్ఞానం చేత కానీ ఏ రూపంలో కానీ తనను ఆరాధించిన వారికి ముక్తిని లయాన్ని ప్రసాదిస్తూ ఉండేటువంటి మంగళస్వరూపుడైన ఒక మహావిష్ణు తత్వం ఆవిర్భవించింది. అతడి నుంచి అది మూడవ బ్రహ్మ. అతడి నుంచి ఈ బ్రహ్మాండములకు కారణం తండ్రి అయిన పితామహుడైనటువంటి బ్రహ్మ పుట్టాడు. అతడి గర్భమందు పుట్టాడు. నాలుగో బ్రహ్మ అన్నారు. ఆ బ్రహ్మముఖి నుంచి మళ్ళీ రుద్రుడు యొక్క ప్రాదుర్భావం జరిగింది. ఆ రుద్రుడి పేరు ఐదవ బ్రహ్మ అని చెప్పారు. ఇతడి విశేషం ఏమిటయ్యా అంటే ఈ బ్రహ్మ చేసిన సృష్టిని ఉపసంహారం చేయడానికి కావలసిన నిర్గుణ తత్వం అతడి ఎందు ఉంది. సృష్టి ఎందు ఉండే గుణములను తాను సంహరించి తాను ఉపసంహరించి తనలో కనుక లయం చేసుకునేటట్టయితే గుణరహితమైన జగత్తు ఉండడానికి వీల్లేదు కాబట్టి అది లుప్తమైపోతుంది. ఈ విధంగా దాన్ని పురాణం సంహారకర్త అంటోంది. ఈ రుద్రుని ఎందు ఉన్నటువంటి స్వభావ తత్వం ఏంటంటే ఆది ఎందు ఉన్నటువంటి పరశివ తత్వమే ఇతని స్వరూపమై ఉన్నది. అయితే ఈ పంచబ్రహ్మలు ఇలా ఉండగా వీరందరిలోనూ ఈ వారి వారి తత్వములు రూపములు గుణములు ప్రాదుర్భావం కావడానికి హేతువైనటువంటి ఒకనొక చైతన్యం ఒకటి ఉన్నది. ఆ చైతన్యాన్ని జగన్ మాత అని చెప్పి పురాణం భాషలో అంటున్నాం, అమ్మగా పూజిస్తున్నాం. ఆమె పేరు అసలు చైతన్యం. పంచబ్రహ్మ మంచాధిజాయన్యై నమః అని ఆ పంచబ్రహ్మలు రూపంలో ఉండేటటువంటి ఐదుగురి యొక్క సమూహానికి వాళ్ళకి చేతనిచ్చినటువంటి స్వరూపం కాబట్టి ఆమె పంచబ్రహ్మాది పంచబ్రహ్మ మంచాధిజాయన్యై నమః. బ్రహ్మ రుద్రుడు, బ్రహ్మ విష్ణువు, కామేశ్వరుడు ఉండగా సదాశివతత్వమే పరశివతత్వానికి
గుణరహితం కాబట్టి దానికి దృశ్యమానం కాదు, అనూహ్యమైన వస్తువు, బుద్ధికి అతీతమైనటువంటి, భావనకు అతీతమైన దానికి సదాశివ స్వరూపం పర్యంకంగా ఉంది. నాలుగు ఈ నలుగురు, ఆ మంచానికి నాలుగు కాళ్ళు కోళ్ళు, ఆ పైన సదాశివ పర్యంకం, దాని మీద ఆమె అధివాసం చేసి ఉంది. సదాశివ పర్యంక నిలయ ఆయన. ఈ విధంగా చైతన్యాన్ని ఈ పంచబ్రహ్మలలో కూడా సమానంగా అంతర్యామిగా అంతర్వాహినిగా సర్వకారణ కారణంగా భావించి శాక్తులు అనబడేటువంటి వారు ఆరాధన చేస్తున్నారు. ఈ శాక్త ఆరాధన అంతా కూడా అంతర్బహిష్టతత్వం అని చెప్పినట్టు అంతరంగ ఉపాసన చేస్తూ బాహ్యమందు కూడా ఉపాసన చేసినటువంటి విధంగా దాన్ని శాస్త్రం చక్కగా తీర్చిదిద్దింది మన సౌకర్యార్థం. అంతర్యాగ బహిర్యాగ సమన్వయం అనిపి దానికి పేరు పెట్టుకున్నారు. ఏ విధంగా ఈ శక్తి లేకపోతే నిర్గుణమైన బ్రహ్మవస్తువుకు సగుణతత్వం, కార్యము, క్రియాశక్తి ఇవన్నీ కూడా ఎలాగ అసంభవమో అలాగా ఈ పరాశక్తిని ఆరాధన చేసి అది ఈ శక్తి ఈ తత్వం ఎవరిదో దాని ఎందు ప్రవేశించేటువంటి విధానానికి శాక్త యోగం అని పేరు. ఈ శాక్తం మంత్రశాస్త్రంతో కూడి అంతర్యాగ రూపంలో యోగులు షట్చక్రోపాసనం అందు నిరూపణ చేసే చైతన్యాన్ని ఇంకా అంతరంగంలో చూస్తూ దీనికి కారణభూతమైన అసలు వస్తువు ఏదైతే ఉన్నదో, తత్వం నిర్గుణమైన వస్తువు ఏదైతే ఉన్నదో దాని ఎందు లయక్రియను సాధించే వేరే శాక్తం. ఇది పంచబ్రహ్మలు చైతన్య స్వరూపులు కావడానికి, చైతన్యయుతులు కావడానికి ఏ చైతన్యం కారణము, అది మన ప్రతి జీవుని యందు, పశువు, పక్షి, జలచరం, భూచరం, కేచరం ఎక్కడైనా కూడా అది ఉండడం చేతనే ఇది ఉన్నది. ఈ జీవకోటి ఈ విధంగా ప్రవర్తిస్తున్నది. అలా కేవలం చైతన్యంతో శరీరం ఉంటే సరిపోదు. జీవాత్మ లోపల తన యొక్క అనుభవాన్ని పరిణామ దశలోకి తీసుకువెళ్ళినప్పుడు స్వస్వరూప జ్ఞానానికి ముందు దశ అయినటువంటి ఈ చైతన్యం ఆ జీవాత్మను విసర్జిస్తుంది, మిగిలిన జీవాత్మ పరబ్రహ్మలో లయమవుతుంది. ఈ జీవాత్మ ఆ చైతన్య స్వరూపం ఆ చైతన్యంతో కలిసి ఉన్నప్పుడు ప్రకృతి యందు ప్రాకృతుడై జీవాత్మ వర్తిస్తుంది. ఇది సిద్ధాంతం. చాలా మూడు మాటలు, ఇంకా చాలా విషయం ఉంది ఇందులో. ఆ చైతన్యాన్ని మనం అమ్మ అంటున్నాం, సమస్త దేవతలకు కూడా ఇంద్రుడు ఉన్నాడు, ఇంద్రాని ఉంది, వరుణదేవతలు వారుని ఉంది, ప్రతి దేవతకి కూడా తన యొక్క చైతన్యాన్ని వేరే ఒక దేవిగా వర్ణిస్తున్నారు. ఈ చైతన్యం మనలో ప్రాణస్వరూపమై ఉన్నది. ప్రాణము, మనస్సు, అనుబుద్ధిత అహంకారములన్నీ కూడా కలిపి మనస్సుని భావించేటట్టయితే ఈ ప్రాణము ఆ మనస్సు రెండూ కూడా విడదీయడానికి వీలు లేకుండా ఉన్నాయి. ఈ మనస్సు అనేది చంచలంగా ఉండడానికి కారణం ఏమంటే శరీరం అంతా ఎప్పుడు అంతర్వాహినిగా, ఎప్పుడు స్థానత్వం లేక కదలిక లేకుండా ఉండే స్థితి లేదు, ఎప్పుడు కదులుతూ ఉంటుంది ప్రాణం. ప్రాణం ఎప్పుడు కూడా చైతన్యవంతం. ఈ రోజుల నుంచి పాదాంతం వరకు కూడా నిరంతరం తిరుగుతూ ఉండేవండి ప్రాణంతోనే ఈ మనస్సు అనేది ముడిపెట్టి ఉండడం చేత మనోనిగ్రహం అనేటువంటి ఒకనొక వస్తువు లేదు. ఎప్పుడు స్థిరత్వం లేనటువంటి ప్రాణం మన మనుగడికి కారణం అవుతూ ఉండగా
దానిని నియమించడం అనేటువంటిది ప్రాణాన్ని స్తంభీభూతం చేయడం అనేటువంటిది అసాధ్యం కాబట్టి మనస్సును వేరే నిగ్రహించడం అనేది లో దాన్ని లుప్తం చేయడం అనేటువంటిది సాధ్యమే కాదు. అందువలన ఏ సాధకుడు తన ఏకాగ్రత కొరకై మనస్సును కొంతవరకు నియమించదలుచుకున్నాడో మనస్సును మనస్సుతో నియమించే ప్రయత్నం విఫలం కాబట్టి ప్రాణాన్ని నియమిస్తున్నాడు. దేనితో ఈ మనస్సు జోడించి ఉన్నదో ప్రాణాన్ని నియమిస్తున్నాడు, దాన్ని ప్రాణాయామం అంటాడు. ప్రాణాన్ని నియమించడమే ఆయామం నియమించడం. ప్రాణాన్ని నియమిస్తే, ఎత్తించెత్తుగా నియమిస్తే ఎంత నియమించావో మనసు అంత నియమం. ఆ తర్వాత బాణం అనుసంధిస్తే ఎక్కడికో వెళ్ళి దేన్నో వెళ్ళిపోయినట్టు ఈ ప్రాణాయామ క్రియలో మనస్సును నిగ్రహించబడిన మనస్సు దానికి ఒక మార్గం చూపించి అటు వెళ్ళు అని చెప్పి సంకల్పం కనుక చేసేటట్టయితే ఈ మనస్సు ఎటు వెళ్ళమని అన్నారో శాసించబడిందో అటు వెళ్ళి అటు అందులయిస్తుంది. అది యోగం. మనసేమో బుద్ధిలోనూ బుద్ధి చిత్తంలోనూ చిత్తం అహంకారంలోనూ అహంకారం జీవాత్మను ఆశ్రయించి చుట్టూ ఉండేటువంటిది ఒక చిన్న మేఘావృతమై ఉన్నటువంటి పూర్వజన్మ సంస్కారాలలోను వెళ్ళి వాటి ఎందు ప్రవేశిస్తుంది, పూర్వజన్మ స్మృతులు కలుగుతాయి. అలాగే ఉండగా కొంతకాలానికి స్మృతి పథంలోకి మళ్ళీ వచ్చినటువంటి పూర్వజన్మ సంస్కారములు ఈ సంకల్పం చేతనే నశిస్తాయి, జీవుడు మిగులుతాడు, సంస్కారాలు నిపోతాయి. ఇదంతా దహించడానికి హేతువైనటువంటి అగ్నిస్వరూపిణిగా ఈ దేవిని మళ్ళీ ఆరాధిస్తున్నారు. అతి దురితాజ్జగ్ని విశ్వనావేవ సింధు. ఈ విశ్వం అనేటువంటి సముద్రానికి నావ ఇవ చిన్న నావ విశ్వనావేవ సింధు దురితాజ్జగ్ని. ఈ దురితములకు అగ్నిస్వరూపిణివై నీవు దాన్ని దహించడం చేత విశ్వం అనే సంసారమనేటువంటి జగత్తును దాటడానికి నావవై నీవు నన్ను రక్షించు అని దేవిని ప్రార్థిస్తున్నారు. దాకంచి వేదజ్ఞులు చెప్పినటువంటి మంత్రముల యొక్క సారాంశం దేవి స్వరూపంగా మనం అర్థం చేసుకునేటట్టయితే చాలా సులభం. ప్రతివారు కూడా మనసు నిలబడటం లేదండి అంటారు. ఎవరికి నిలబడదు, నిలబడకూడదు. మనసు నిలబడితే ప్రాణం నిలబడిపోతుంది. ప్రాణం చంచలంగా ఉండడమే తన స్వభావం. అందుకనే చైతన్యవంతుడు తిరుగుతున్నాం మనం. పంచేంద్రుడు నిద్రలు కూడా పనిచేస్తున్నాయి. మనస్సు నిగ్రహించబడడం కాదు, చైతన్యంగానే ఉంటుంది. కానీ ప్రాపంచికమై నశ్వరమైన పదార్థములైనటువంటి శ్రద్ధం దాన్ని అంతర్ముఖం చేసుకుని దేని ఎందు దాన్ని ప్రవర్తించి తెచ్చుకున్నారో ఆ వస్తువు యొక్క స్వరూపం అందరూ మీకు తెలియాలి. అలాంటి వస్తువు నిత్యము శాశ్వతము ఆనందదాయకము ముక్తిహేతువైన వస్తువు. నశ్వరమైన జగత్తుని వదిలిపెట్టి నీవు అటు వెళ్ళు అని చెప్పడానికి చేసేటువంటి పూర్వ విజ్ఞానమే శాస్త్రజ్ఞానం. సాధన ప్రాణాయామం. ఇక శరీరంలో ఉండే పంచేంద్రియములకు వశమై తాను వృధాగా జన్మ విలువైన జన్మ కాలం అంతా వృధా కాకుండా ప్రాణాయామ ప్రక్రియలో తత్వ వస్తువుని తాను గుర్తించి అంతర్ముఖుడై చేసేందుకు చేసే ప్రయత్నానికి ఇదిగో ఈ చైతన్యం యొక్క అనుగ్రహం ఉండాలి. అనుగ్రహం కోరి దేవి ఆరాధన చేస్తారు. మన దేశంలో కేదారేశ్వర వ్రత అనుడు చేస్తూ ఉంటారు. దానికి ఒక చిన్న కథ చెప్తారు. కైలాసంలో శివుడు పార్వతి పక్కన కూర్చున్నారు. అక్కడ నందీశ్వరుడు భృంగి మొదలైన కైలాసంలో వాళ్ళు భక్తులు ఎప్పుడూ ఉంటారు. వాళ్ళు కొంచెం కుదురు తక్కువ ఉన్నవాళ్ళు ఆనందంలో ఉంటారు. ఉండి తెలియని ఆనందం వాళ్ళకి సన్నిధి. ఆ భృంగి హాస్యగాడు, ఆయన గంభీరంగా మౌనంగా ఉంటారు పరమేశ్వరుడు. అతడు ఏదో వికారంగా కొంచెం హాస్యం చేస్తే చిన్న చిరునవ్వు వచ్చింది ఆయన ముఖంలో. పరమేశ్వరుడు నా హాస్యానికి సంతోషపడ్డారు అనే ఒళ్ళు తెలియని ఆనందంలో గబగబా వెళ్ళి ఆ శివుడు చుట్టూ ప్రదక్షిణం చేశాడు, నమస్కరించాడు అమ్మవారిని వదిలిపెట్టి.
అమ్మవారికి కోపం వచ్చిందిట. ఏమి నీ ఒక్క నీకే ఇతడు భక్తుడా అంటే, దేవి వీడికి నీ నుంచి ఆశించదగిన వస్తువు ఏదీ లేదు జగత్తులో. నువ్వు ఏదైనా ఇవ్వగలిగాను వాడికి ఏదీ అవసరం లేదు. నువ్వు బ్రహ్మలోకానికి యజమాని నువ్వు చేయగలవు కానీ వాడికి అక్కర్లేదు అది. కాబట్టి నిన్ను ఎందుకు ఆశ్రయిస్తాడు అన్నట్టు ఆయన. ఓహో అలాగా ఆశ్రయించడానికి కారణం లేకపోవచ్చు. అసలు ఆశ్రయించడానికి ఆస్కారం ఎలా వచ్చింది వీడికి? నువ్వంటూ ఒక రూపంతో వాడికి ఎలా కనపడుతున్నావు? నేను లేకపోతే నీ రూపమే నేను కదా. నీకు తత్వానికి రూపం లేదు, గుణం లేదు, ఏమీ లేదు. నన్ను నేను ఉపసంహారం చేసుకుంటాను, అప్పుడు నిన్ను వీళ్ళు ఎలా చూస్తారో చూడగలుగుతారో చూస్తాను. తాను ఉపసంహారం చేసుకుంటాడు కైలాసం నుంచి, అంత నిర్గుణం అయిపోయింది. ఎక్కడ ఏ వస్తువు కనపడదు, రుద్రుడు లేడు, ఎవరు లేరు. తమ స్వరూపాలు కూడా వీళ్ళు పోగొట్టుకున్నారు, నందిని భృంగి వీళ్ళందరూ ఈశ్వరుడి కోసం వెతుక్కుంటున్నారు. స్మృతి మాత్రమే ఉంది, కైలాసం ఏమైంది, ఈశ్వరుడికి రూపం ఏమైంది, వెతుక్కుంటున్నారట. ఆ పరాశక్తి కథలో చెప్తారు, వ్రతాలన్నీ అలాగే ఉంటాయి కథలన్నీ. ఏదో భూలోకానికి వెళ్ళిందంటారు అమ్మవారుగా, అక్కడ తపస్సులో కూర్చుందట. ఆ విష్ణువాదులు దేవతలందరూ కలిసి, అమ్మా నీవు లేకపోతే మాకు, వాళ్ళకి దృశ్యము లేదు, దర్శనము లేదు, దర్శన యోగ్యమైన నేత్రము లేదు, ఏమీ లేకుండా భావన ఉంది లోపల. స్వప్నావస్థలో మనకు అన్ని పనులు చేస్తూ ఉంటాం అలాగ. ఏ ఇంద్రియం పనిచేయదు కానీ స్థూలమైన ఇంద్రియములు పనిచే వాటికి సూక్ష్మరూపంలో ఉండే ఇంద్రియములు పనిచేస్తూనే ఉంటాయి. అలాగ వాటికి అందరికీ స్మృతి ఉంది. ఆ అమ్మను వేడుకున్నారట. మళ్ళీ వచ్చింది కైలాసానికి. అంతా మళ్ళీ ఇంద్రజాలంలాగా కైలాసం, రుద్రుడు అందరూ చక్కగా తయారు. కాబట్టి నామమునకు రూపమునకు గుణమునకు ఈ శక్తే కారణం. అది లేనిదే జగత్తే లేదు. కానీ ఆమె మంచాతిశాయిని నమః అంటే ఆమె ఉండడానికి ఉనికి ఎక్కడ ఉంది అని ప్రశ్న. ఆ పంచబ్రహ్మలయందు ఒక మంచంగా వర్ణించబడింది, దాని మీద కూర్చుని ఉంది ఆమె. వాళ్ళు లేకపోతే ఆమె లేదు, సూర్యుడు లేకపోతే సూర్యకాంతి లేనట్టు. అసలు వస్తువు రాజకారణ సంబంధం ఉన్నది, నిర్గుణమైన బ్రహ్మవస్తువు పరమపురుషుడు అని వర్ణించబడే తత్వమందు గుణ దాని యొక్క గుణమై ఈ పరాశక్తి ఉండడం చేత అదే ఈ జగత్ అంతా అని మాయ అంతా. అది ఆకలి నిద్ర యాదేవి సర్వభూషేషు చుతారూపేణ సంస్థ యాదేవి సర్వభూషేషు నమస్తే నమస్తే ఓ ఎన్ని చెప్తున్నాడు. ఆ కారణం బుద్ధి మనస్సు చిత్తం ఆకలి నిద్ర స్వప్నం దుఃఖం అంతా కూడా అదే. అట్టి చైతన్య స్వరూపిణి సమస్త గుణములకు హేతువైనటువంటిది తాను ఈ జీవుణ్ణి వదిలిపెట్టి బ్రహ్మవస్తువు దగ్గరికి చేరిస్తే, తాను వదిలితే వీడికి ముక్తి. కాబట్టి రెండున్నాయి. గమ్యస్థానం చేరుకోవడానికి అడ్డు వచ్చేది ఏదో దాన్ని ఆరాధించడం అని ఒక విధంగా చెప్తున్నారు. దీన్ని ఈ చైతన్యాన్ని ఆరాధిస్తే అది నిన్ను వదిలిపెడుతుంది, అది ముక్తిని ఇస్తుంది అని కాదు. ముక్తికి ఏదో అడ్డు వస్తుందో అది తొలగిపోతుంది అని చెప్తున్నారు. శాక్తులు ఏమంటున్నారంటే ఈమె యొక్క గుణమే ఈశ్వరుడు, పర్వాలేదు ఎలా అనుకున్నా ప్రమాదం ఏం లేదు. ఇందులో మనం ఎవరు కేవలం శాక్తులం కాదు, కేవలం శేవులం కాను, సామాన్యమైన భక్తులు మనం అంతాను. అన్ని సాంప్రదాయాలు మనకు అన్వయిస్తాయి. మనకి ప్రత్యేకంగా ఒక సిద్ధాంతంలో ఉండే వాడి ఒక సిద్ధాంతం వాడికి ఉంటుంది, కానీ అన్నీ మనవే. మనం చాలా ఐశ్వర్యవంతులు ఆ విధంగా. అట్టి పరాశక్తిని ఈనాడు విశ్వానావే సింధుని తిరుగుతా అగ్ని, ఎంత మంచి మాట. ఆ మాట అనుకుంటే తాను దుర్గే దుర్గతి నాశిని రాహి దుర్గే అని అమ్మవారిని వేడుకుంటారు. భారతదేశంలో ఉండే అత్యద్భుతమైన మహాసంస్కృతిలో దేనికది ఒక అత్యద్భుతమైనటువంటి హిమాచల శృంగం లాంటివి, దేనికదే సంపూర్ణం. ప్రతి మార్గము సంపూర్ణమే, ఏది లోపం లేదు, అన్నీ సంపూర్ణమే, అన్నీ కూడా జీవులను రక్షించగలిగినవే. దృష్టిలో దీనికి జగత్ అని పేరు. జగత్ అంటే గతి కలిగినది, జగతి ఎప్పుడు ప్రతి వస్తువు కదులుతూ ఉంటుంది. భూమి తన చుట్టూ తను తిరుగుతుంది, ఎంత బరువు ఉంది భూమి, 10 కిలోలు నీళ్లు మనం వేయలేము,
సముద్రాలను మోసుకుంటే అంత గిరగిర తిరుగుతోంది భూమి, క్రమం తప్పకుండా తిరుగుతుంది. పట్టాల మీద రేలైనా తప్పుతుంది, కానీ భూమి తన పట్టాలు తప్పటం లేదే అని ఎంత కష్టపడి ఇంజనీరింగ్ చేసినా మనకుండే విజ్ఞానం చాలా గర్విస్తాం. ఎవరో ఇంజనీరు ఎవరు నిర్మాణం చేశారో తెలియదు, ఈ చైతన్యం ఎక్కడిదో క్రమం తప్పకుండా తిరుగుతోంది. కోట్లాది సంవత్సరములు జీవకోటిని ధరించి భరించి పోషిస్తోంది. జగదుత్పత్తికి హేతువైన ఆ చైతన్యమే ఈ భూమిని నడిపిస్తోంది. 365 రోజుల్లో సూర్యుని ప్రదర్శన చేస్తోంది. దీన్ని ప్రతిరోజు మనం ఒక ఆత్మ ప్రదర్శన చేస్తున్నాము, ప్రతి సంవత్సరం సూర్య ప్రదర్శన చేస్తున్నాం మనం. ఈ విధంగా ఈ జగత్తు నడుస్తుంది. ఈ జగత్తు ఈ దీనికి హేతువైనటువంటి ఆ శక్తిని పరాశక్తిగా మనం భావించాలి. అది లేని క్షణమే లేదు, అది దాని ఉనికి మన ఉనికి. ఆ విధంగా భావన కూర్చొని భావించుకుంటూ ఉంటే పురాణం అంతా కూడా తత్వమునకు పాత్రను సృష్టిస్తుంది. దాని పేరు పురాణం. అసలు వస్తువు తత్వం, దానికేమో రూపకల్పన పాత్రాది కల్పన కల్పించి కథ చెబుతుంది, జరిగినవి చెబుతుంది, తత్వము చెబుతుంది. రెండు చెప్పే పురాణం దేవి పురాణం వ్యాసకృతమని దేవి భాగవతం అని చెప్తూ ఉంటారు. ఎన్నో అద్భుతమైన విషయాలు ఉన్నాయి. ఇవాళంతా కూడా వేదజ్ఞులందరూ అద్భుతంగా ఆ మంత్రాలు చెబుతుంటే మనస్సు బుద్ధి చిత్తం అక్కడికో వెళ్ళిపోయినాయి. తిరిగి రావడానికి కొంచెం టైం పట్టింది. సుస్వరం ఎంత మధురంగా ఉంది, ఎన్ని రాగముల యొక్క మాధుర్యము కూడా, అన్ని రాగముల యొక్క మాధుర్యం కూడా ఆ క్రమంగా నాకు చెప్తూ ఉంటే అందులో అంత మాధుర్యం ఉన్నది. ఎందుకంటే ఏమిటా మాధుర్యం అంటే అంతఃకరణ లోపల ఈ శబ్దానికి హేతువైనటువంటి కారణ వస్తువు ఏది ఉందో అక్కడ దాకా వెళుతుంది వేదమంత్రం యొక్క స్వరం. సంగీతం శ్రవణపేయంగా ఉంటుంది, అదేమో మనస్సును సంతోషపెడుతుంది. వేదంలో స్వరం అంతఃకరణ దాటి జీవుని దాకా వెడుతుంది, దాంట్లో మాధుర్యం అంత గొప్పది. దాంట్లో ఎత్తించుతూ చాలా అల్పమైనటువంటి ఒక చిన్న విషయాన్ని తీసుకుంటే సంగీతం వస్తుంది. సంగీతం ఏమో అలలు, వేదంలో స్వరమేమో సముద్రం. అలా భావించుకుంటే దాంట్లో ఉండేటువంటి గొప్పతనం తెలుస్తుంది. అందరూ కూడా ఏ పేరైతే ఎవరు పుట్టినరోజైతే ఎవరు అవన్నీ ముఖ్యం కాదు, కార్యక్రమంలో ఉండేటటువంటి మాధుర్యం దాంట్లో ఉండే పవిత్రత అతి ప్రధానం. కాబట్టి అందరూ కూడా ఈ అమ్మను చైతన్య స్వరూపిణి కానీ మీరు చేసే ఆకలి దప్పిక మనస్సు బుద్ధి చిత్తం అహంకారం కర్మలు కర్మఫలాలు ఇదే అంతా జగన్మాతృస్వరూపంగా భావించేటట్టయితే మనలో ముంత పోయేటటువంటిది అహంకారం. అహంకారం పోతే కర్తృత్వ భావన పోతుంది. కర్తృత్వ భావన పోతే కర్మ ఫలప్రదం కానేరదు, ఫలం నిష్ఫలం అవుతుంది కర్మ అంతా కూడా. అహంకారం చేత అహంకారంలో వచ్చే కర్మకి ఫలం వస్తుంది, కానీ కర్మ తజ్జడం అని అన్నారు. కర్తృరాజ్ఞయ ప్రాప్యతే ఫలం, దీనికి సృష్టికర్త అయినటువంటి వాడి యొక్క ఆజ్ఞానుసారంగా కర్మకి ఫలం వస్తుంది, కానీ కర్మ స్వతహాగా జడమే. ఎంతో చెప్పొచ్చు దీని గురించి. శ్రీమాత్రే నమ శ్రీమాత్రే నమ శ్రీమాత్రే నమ అందరూ అనుకుంటే చాలు, అది రక్షిస్తుంది. శివో రక్షతు శుభం భూయ. ఇంద్రియ ఆయుష్యేంద్రియే ప్రతిష్ఠతి నమః పార్వతీ రేపు ఉదయం 7 గంటలకు యథాప్రకారంగా యజ్ఞం, 10:30 గంటలకు ఇక్కడ శ్రీ డి జనార్దన్ గారి హిందుస్థానీ భజన సంగీతం, సాయంత్రం నృత్య కార్యక్రమం ఇలా ఉన్నాయి. అందరూ కూడా ఉదయమే నైతి అవసరం కోరుతూ ఈ కార్యక్రమం ఇంతటితో ముగిస్తాం. నమః పార్వతీపతయే హర హర మహాదేవ.
సో లిటిల్ చేంజ్ రేపు పొద్దున జనార్దన సంగీతం బదులు రామాచార్య గారు కళ్యాణి గారు సంగీత భక్తి గీతాలు అవుతాయి. సాయంత్రం డి జనార్దన్ గారిది 6:45 వారి భక్తి గీతాలు ఉంటాయి. హలో, ఏమండి ఈ ప్రోగ్రాంలో చేంజ్ గమనించాలి. ఇన్విటేషన్లోనేమో రేపు పొద్దున్నే 10:30 డి జనార్దన్ గారిది బి జనార్దన్ గారి సితార్ ప్రోగ్రాం అది భక్తి సంగీతం ఉంది. ఆ స్థానంలో రేపు శ్రీ రామాచారి గారు కళ్యాణ్ గారు వీళ్ళు పాడుతున్నారు. సత్య సుందర స్వామి నిత్య నిర్మల పాహి మీదు పాదము చలనాదు మొరగిని చాలిని పూనవయా నాగభూషణ నన్ను గావక చాలులు చేయగయా బాలలోచననాదు మొరగిని చాలిని పూనవయా నాగభూషణ నన్ను గావక చాలులు చేయగయా కనుల విందు భక్త వత్సల కానగరామయ్యా కనుల విందు భక్త వత్సల కానగరావయ్యా దేని మాటను నిలిపవయ్యా పాలలోచన నాదు మొరవిని తాలిని పూనవయ్యా నాగభూషణ నన్ను గావక చాలును చేయగయా పాలలోచన నాదు మొరవిని తాలిని పూనవయ్యా నాగభూషణ నన్ను గావక చాలును చేయగయా శంకరంకరా విజయంకరా శంకరా శివశంకరా అభయంకరా విజయంకరా ఏ రుగరా నిదిరే
జన్మ వ్యర్థము అని ఈ భజన యొక్క భావం. నాతో పాటు మీరు కూడా పాడొచ్చు ఇది భజన, ఇది నేను పాడుతుంటాను, మీరు రెండోసారి మీరు నాతో పాటు గళం కలపచ్చు. చేయడానికి అస్సలు సిగ్గుపడం, ఒక్క పనికి వచ్చేసరికి చాలా సిగ్గడ్డు వస్తుంది. భగవన్ నామ సంకీర్తన చేయడానికి రెండు చేతులు ఎత్తి ఆ భగవంతుడికి చప్పటి వారలు దుష్ట కామల్లై కామల్లై పోయేరయ్యా. ఈ చరణం చూడండి, చదువులన్నీ చదివి సారజ్ఞులయ్యుండి సరగుణ హరి అనలేరేమయ్యా. చదువులన్నీ చదివి సారజ్ఞులయ్యుండి సరగుణ హరి అనలేరేమయ్యా. అదరి బెదరి చిత్తమడలినప్పుడు మీ చదువు చదువు సంధ్యాలేమోనయ్యా. చదువులన్నీ చదివి సారజ్ఞులయ్యుండి సరగుణ హరి అనలేరేమయ్యా. చదువులన్నీ చదివి సారజ్ఞులయ్యుండి సరగుణ హరి అనలే